작은 아드님처럼요. 작은 아드님처럼요. 한참 낯선 일이에요. 한참 낯선 일이에요. 덩치가 커서 사람들이 오해하는데. 덩치가 커서 사람들이 오해하는데. 덩치가 커서 사람들이 오해하는데. 정훈이 참 착해요. 정훈이 참 착해요. 정훈이 참 착해요. 가끔. 가끔 엄마 말 안 듣고 고집은 좀 부려도. 누굴 위협하고 공격하고 그렇진 않아요. 가끔 엄마 말 안 듣고 고집은 좀 부려도. 누굴 위협하고 공격하고 그렇진 않아요. 가끔 엄마 말 안 듣고 고집은 좀 부려도 누굴 위협하고 공격하고 그렇진 않아요 저희가 작은 아드님을 만나봐도 되겠습니까? 저희가 작은 아드님을 만나봐도 되겠습니까? 저희가 작은 아드님을 만나봐도 되겠습니까? 말을 할지는 모르겠어요 말을 할지는 모르겠어요 말을 할지는 모르겠어요 낯선 사람 만나면 아예 입을 꾹 다물거든요 낯선 사람 만나면 아예 입을 꾹 다물거든요 그래도 한 번은 직접 보셔야지 그래도 한 번은 직접 보셔야지 그래도 한 번은 직접 보셔야지 혹시 모르지 않습니까? 혹시 모르지 않습니까?